హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు Mayachitra Photography యూట్యూబ్ ఛానల్. అందరికీ స్వాగతం, సుస్వాగతం. ఫ్రెండ్స్, ఈరోజు నేను ఫోటోగ్రఫీకి సంబంధించి ఒక టెక్నిక్, నేను ఫాలో అయ్యే ఒక టెక్నిక్ మీకు షేర్ చేయబోతున్నా. అదేంటంటే యాంబియన్స్ లైట్ని, మనం తీసే పిక్చర్లో యాంబియంట్ లైట్ని ఎలా ఇంప్రూవ్ చేయాలి. సో ఒక యూస్ కేస్ ఏంటంటే, మనం కొన్ని ఫ్లాష్ చేసి ఫొటోస్ తీస్తుంటాం. ఓకే, జనరల్గా ఆల్ నైట్ టైం ఫోటోగ్రఫీ వచ్చి మనం ఫ్లాష్ కంపల్సరీ వాడతాం. ఆన్ కెమెరా ఫ్లాష్ కావచ్చు, బౌన్స్ చేయొచ్చు కదా. సో మీరు అబ్జర్వ్ చేసే ఉంటారనమాట, మనం ఫొటోస్ తీస్తున్నప్పుడు యాంబియంట్ లైట్ అంటే బేసిక్లీ ఫ్లాష్ కాకుండా మనం చూసినప్పుడు సబ్జెక్ట్ బ్యాక్గ్రౌండ్లోనో ఓవరాల్గా ఎన్విరాన్మెంట్, అక్కడ ఉన్న లైట్స్, కంటిన్యూస్ లైట్స్ కావచ్చు. ఇప్పుడు చూస్తే కనుక ఇక్కడ రెడ్డిష్ ఆరెంజిష్ లైట్ ఉందా, దట్ ఈస్ కమింగ్ ఫ్రమ్ దట్ లైట్ అనమాట. అలానే ఈ పైనుంచి వచ్చే లైట్ ఇదంతా ఇప్పుడు ఫ్లాష్ చేసి సమ్టైమ్స్, ఇప్పుడు నా పిక్చర్ నేను తీసినప్పుడు ఏమవుతుందంటే ఆ వెనకాలంతా డార్క్ అయిపోద్ది. సో నేను బాగా కనిపిస్తా మంచిగా, అసలు ఫుల్ బ్రైట్ ఇనఫ్ ఎక్స్పోజర్ నా మీద ఉంటుంది. కానీ వెనకాల ఆ ఆరెంజ్ లైట్ మొత్తం డార్క్ అయిపోద్ది. లేదు, నాకు ఆరెంజ్ లైట్ కూడా కావాలి, ప్లస్ నేను సబ్జెక్ట్ కూడా వెల్ లిట్ అవ్వాలంటే కనుక అప్పుడు ఏం చేయాలంటే, నేను ఫాలో అయ్యే టెక్నిక్ ఏంటంటే, షటర్ స్పీడ్ని మీరు జనరల్గా ప్రతి మచ్ నేను మాన్యువల్ మోడ్లోనే షూట్ చేస్తుంటా. సో అలాంటి టైంలో నేను ఎంచుకునే కాన్సెప్ట్ ఏంటంటే షటర్ స్పీడ్ని తగ్గించుకుంటా. సో బేసిక్లీ అదే రైట్ కాన్సెప్ట్ టు డూ. అంటే చేయాల్సిన విధానం కూడా కరెక్ట్ అయింది. ఏంటిరా అంటే, షటర్ స్పీడ్ని మనం అడ్జస్ట్ చేయడం అంటే తగ్గించడం. షటర్ స్పీడ్ తగ్గించడం అంటే దాని మీనింగ్ ఏంటంటే, యాంబియంట్ లైట్ని కూడా మోర్ టైం పాటు మనం సెన్సార్ మీద పడేటట్టు చేస్తున్నాం. అంటే వీఆర్ క్యాప్చరింగ్ మోర్ లైట్ ఫ్రమ్ ది యాంబియన్స్ టు అనేసి. సో అందువల్ల మనకి మీరు కావాలంటే ఒక 125 per second 1/125లో ఒక ఫోటో తీయండి విత్ ఫ్లాష్, ఆల్ మాన్యువల్ సెట్టింగ్స్. ఓకే, ఇప్పుడు ఏం చేస్తారంటే 125ని తగ్గించి 80కి చేయండి. ఓకే, 80కి చేసి ఈవెన్ ఫ్లాష్ కూడా కొంచెం తగ్గించుకోండి, ఎందుకంటే ఓవరాల్ పిక్చర్ బ్రైట్ అయిపోద్ది. ఓకే, అట్ ది సేమ్ టైం ఫర్గెట్ అబౌట్ దిస్ ఓవరాల్ బ్రైట్నెస్. బట్ మీరేం చేస్తారంటే షటర్ స్పీడ్ని 1/125 నుంచి 1/80కి చేసి చూడండి. వెనకాల ఉండే యాంబియన్స్ లైట్ మోర్ బ్రైట్గా కనిపిస్తుంది అన్నమాట. సో బేసిక్లీ అప్పుడు మీరు అనొచ్చు, మరి ఐఎస్ఓ పెంచినా కూడా అలానే వస్తుంది అనేసి. కానీ నేను చెప్తున్న కాంబినేషన్ ఏంటంటే, ఇదేంటిది, మన ఆన్ కెమెరా ఫ్లాష్ వాడినప్పుడు సో మనకు ఐఎస్ఓ సెట్టింగ్స్ స్టాండర్డ్. సో బట్ ఈ ఫ్లాష్ వాడినప్పుడు ఏంటంటే, యాంబియన్స్ లైట్ మీరు ఇంప్రూవ్ చేసుకోవాలంటే షటర్ స్పీడ్ని తగ్గించుకుంటూ వెళ్ళండి. బట్ యూ నీడ్ టు ఫైండ్ బ్యాలెన్స్ అనమాట. అలాగని షటర్ స్పీడ్ తగ్గించుకుంటూ పోతే పిక్చర్ బ్లర్ వచ్చే అవకాశం కూడా ఉంది, బేస్డ్ ఆన్ సబ్జెక్ట్ యొక్క మూమెంట్ బట్టి. సో అక్కడ సమ్వాట్ మనం బ్యాలెన్స్ మెయింటైన్ చేయాల్సి ఉంటుంది. బట్ మొత్తానికి ఏంటంటే కాన్సెప్ట్ సింపుల్ లాజిక్. మీకు యాంబియన్స్ లైట్ కావాలా, మీరు ఫోటోగ్రఫీలో షటర్ స్పీడ్ని తగ్గించుకోండి. ఇది ఎక్కువ రెలవెంట్ ఎప్పుడంటే, మీరు ఫ్లాష్ వాడుతున్నప్పుడు, నైట్ టైంలో ఫ్లాష్ వాడుతున్నప్పుడు షటర్ స్పీడ్ తగ్గించగలిగితే మీకు యాంబియన్స్ లైట్ కూడా బాగా వస్తుంది. సింపుల్. ఓకేనా, దట్స్ ఇట్. సో హోప్ దిస్ టిప్ ఈజ్ యూస్ఫుల్. సో ఒకవేళ మన ఛానల్ మీకు హెల్ప్ఫుల్గా ఉందంటే కనుక ప్లీజ్ కమెంట్ చేయండి, సో దట్ నాకు కాస్త మోటివేషన్ దొరుకుతుంది. ఓకే, పీపుల్ ఆర్ చాలామంది మన కంటెంట్ని యూస్ చేసుకుంటున్నారనే ఒక ఫీడ్బ్యాక్ వస్తుంది. సో దట్ నాకు మోర్ కంటెంట్ ఇవ్వగలిగే అవకాశం ఉంటుంది. ఓకేనా, ఆల్ రైట్. మరి నెక్స్ట్ ఎపిసోడ్లో కలుస్తా. టిల్ దెన్ యూ గైస్ టేక్ కేర్, బై బాయ్.